กราบสวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องบ่าวอาจพี่น้องเด้อ ตอนนี้ก็เป็นเวลา 3 โมง สิฮอด 3 โมงแล้วพี่น้องจ้า เข้ามาเลาะเบิ่งป่าพี่น้อง มาหาเห็ดไข่พี่น้องจ้า มาคนเดียวเนาะจ้าวันนี้เนาะ ส่วนเขาบ่เอื้อกะนอนจ้า พักผ่อนเนาะ อันนี้กะบืออีกแล้วพี่น้อง มื้อหนึ่ง บือหลกกล้าอีกแล้วจ้า บ่ได้เมือหลกกล้านำเขาพี่น้องเอ้ย โอ้ อยู่ถ่ายคลิปซะก่อนพี่น้อง ซุเพิ่นว่าสิไปหาส่งหาสอน สิค่ำๆจักหน่อยว่าซั่น ตอนนี้ก็คือเร่งทำยอดพี่น้องจ้า บ่ได้หลกกล้านำเขาสองมื้อนี่แล้วจ้า เงินยังไม่ถึงไหนเลยทุกคน โอ้ย หมดละเงินแต่เมื่อยม้อยซอยแหลมพี่น้องจ้า จั่งใดก็อย่าสู่ซนไปนำกันเด้อพี่น้องเด้อ มาจ้าพี่น้อง สิหมานหรือบ่ มาคนเดียวนะจ้าวันนี้ ขี่รถมาพี่น้อง โอ้ ขี่รถมานะจ๊ะ คราวเดียวหนึ่งดอก อันอยู่ใกล้เฮือนพี่น้องเอ้ย มาพี่น้อง มาลุ้นนำกันว่าเฮาสิได้เห็ดจักดอกบ่ มาคนเดียวสิหมานบ่ หรือว่าไม่มีอะไรเลยนะจ๊ะ พี่น้อง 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 ข่อยพ้อแล้ว ข่อยพ้อแล้วจ้า พ้อแล้วเนี่ย โอ้ย เจอแต่เถ้าพี่น้อง นี่ไงดอกหนึ่ง โอ้ย ตัวนี้ยังสวยอยู่นะจ๊ะ มาผู้เดียวก็หมานได้เด้อ สวยๆเลยจ้ะทุกคน เห็ดไข่จ้ะพี่น้อง เห็ดไข่จ้า อยากขายจ้ะ อยากขายพี่น้องจ้า สบายดีอีกรอบเด้อพี่น้องเด้อ เห็ดไข่จ้ะพี่น้อง ก็อยากไกลแหน่เด้อจ้ะ เพราะว่าบ่มีมือกล้องเนาะพี่น้อง ตัวคนเดียว ชีวิตคนโสดก็อย่างนี้แหละ หนึ่งดอกจ้า เห็นบ่พี่น้อง มาไกลก็ไกลอีหลีลอเนาะพี่น้อง เอามือตำกินแลงพี่น้องเอ้ย จ้า หนึ่ง สองดอกจ้า แต่ว่าดอกมันเถ้า แต่ก็พอได้อยู่พี่น้องเอ้ย แต่ก็พอได้อยู่นะจ๊ะ ได้แล้วสองดอกนะจ๊ะ หากันเลยพี่น้อง หากันนะจ๊ะ ประมาณ อุ้ย มาทีเดียวประมาณเด้อ ว่าพอได้นะจ๊ะ ย่างกายมาเบิ่งหนึ่งพี่น้อง ย่างกายมาเบิ่งหนึ่งครับ บริเวณเห็นพี่น้อง นี่ นี่ เห็ดจ้า แต่ว่าอยากเถ้าพี่น้องจ้าเนาะ เฮาบ่ได้มาหามันเลย มันอยากเถ้าแล้วพี่น้อง มาเก็บนำกันเด้อพี่น้องเด้อ มาพี่น้อง เก็บด้วยกันจ้ะ มาคนเดียวก็อยากยากแน่จักสิละ มันมีแต่อันอื่นกินมันพี่น้องเอ้ย เห็ดกะได้ สามดอกเลยพี่น้อง พอตำกินแลงแล้ว สามดอกเลยก็พอตำแล้วพี่น้องเอ้ย ต้องกินข้าว แต่ก็ยังสวยอยู่ คือคนจ้า ไปพี่น้องจ้า เลาะก่อนเด้อพี่น้องเด้อ ว้าย มาผู้เดียวก็มา มาผู้เดียวก็มาเขาอยู่ เนี่ย พี่น้องจ้า มาฮอดบ่อนเก่าบ่อนเดิมอีกแล้วพี่น้อง บ่อนใดวะติ ตรงนี้จ้า พี่น้องเห็นบ่นั่น ไม่ใช่เห็ดนะจ้า นั่นคือปลวกจ้าพี่น้องจ้า แต่รูปร่างเหมือนพระ นะพี่น้อง คืออยู่ไหนนะจ๊ะ แทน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  พี่น้อง บ้านเฮ็ดโอ้ยสวยอยู่พี่น้อง อุ้ย ตัวนี้งามแฮงพี่น้อง สวยมากทุกคน งามแฮงตัวนี้นั่นพี่น้อง มาคนเดียวก็เฟี้ยวได้จ้า สวย ขออนุญาตเก็บก่อนเด้อพี่น้องเด้อ มาก่อนพี่น้อง ยุงอันตรายพอยุงพี่น้องเอ้ย ยุงอันตรายลีลอ เก็บเลยนะจ๊ะ สวยงามมากเลย ดอกใหญ่ สวย ได้แล้วสี่ดอกพี่น้องจ้า พอตำเลยสี่ดอกเลยก็ได้เนาะ แต่ว่ายังบ่พอจ้า ยังเลาะบ่เพื่อเพื่อพี่น้องเอ้ย โอ้ยพี่น้อง อันเลาะนี่บ่ว่าปานใดดอกพี่น้องจ้า แต่ว่ายุงนี่หลายลีลอพี่น้องเอ้ย แต่อยู่โคบโคบ โอ้ จั่งซี้ก็ไม่ไหวนะจ๊ะ ถ้ายุงเยอะขนาดนี้เนาะพี่น้อง แต่กะสิหาเลาะอีกจักหน่อยพี่น้องจ๊ะ เพราะว่าได้แล้วสี่ดอกพี่น้องเอ้ย สี่ดอก สี่ดอกนะจ๊ะ หาต่อจ้ะพี่น้องจ๊ะ เอา พี่น้อง อันนี้คืออะไร คือไข่อะไรทุกคน ทำไมมันเป็นอย่างนี้ คืออะไร ยังกะซ่างนะพี่น้อง จะได้ประมาณครับ ทางแตนทางต่อไปสิลูก ตาแดดขอยซะเด้อ มันคืออะไรวะ พี่น้องเอ้ย ถ้าบ้านใดฝนใดเนาะ บ้านใดฝนใดว่าซั่น บ้านใดยังบ่ทันได้ดำนาเนาะพี่น้อง ประชาสัมพันธ์เด้อ มาโต้งเอาเฮือผู้ข้า มาโต้งเอาเฮือบ่าวอาจเด้อพี่น้องจ๊ะ ไปดำ ไปใส่ไฮ่นาซะ เอาแม่นน้ำตกตาดกวางซี ย่อยอยู่โปกโปก โอ้ พ้ออีกแล้วพี่น้อง พ้ออีกแล้ว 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 วันนี้เป็นวันของบ่าวอาจจ้ะพี่น้องจ้า ดอกจุ่มๆ สวยๆ เลยพี่น้องเอ้ย วันนี้เป็นวันของฉันจ้า มาพี่น้องจ้า มาเก็บกันเด้อ มาพี่น้อง ยุงกะพ้อยุงพี่น้อง อีอยู่ ยุงกะหลายจ้า เฮือนี่กะหลายพี่น้องเอ้ย ย่านแปนหานนี่พี่น้องเอ้ย ดอกสวยๆ จ้า ได้แล้วห้าดอกพี่น้องเอ้ย ห้าดอกจ้า ส่วนหลายมันมักอยู่แถวโพนพี่น้อง มันมักอยู่ตามโพนนี่แหละ โพนกับยุงพี่น้องเอ้ย ทั้งยุงทั้งยาแมงมุมจ้า อันทีวีอยู่นี่บ่แม่นว่าฮ้อนนะพี่น้อง ได้ยุง ยุงหลายโพด ถ้าเพิ่นเอื้อก็แซดน้ำแหละพี่น้องจ้า เพิ่นสิไปซ่อน ก็สิเลาะเบิ่งอีกจักหน่อยหนึ่งเนาะ บอกเพิ่นว่า จักหน่อยก่อนว่า จะยังเห็นเห็ดว่า โอ้ หน่อยก่อน จะสิออกไปหาสิเพิ่นพี่น้องเอ้ย หาเห็ดก่อนนะจ๊ะ พี่น้องเอ้ย เมื่อยฮ้อนแฮง บ่ไหวยุงพี่น้องจ๊ะ ออกก่อนพี่น้อง สิไปหาซ่อนต่อพี่น้องจ๊ะเนาะ กับพาบ่าวเอื้อ นี่ก็เลาะบ่ทันทั่วดอกพี่น้อง แต่ว่ายุงหลายโพดโพบ่ไหวพี่น้อง จั่งสิอ้วยละจ้า ออกซะก่อนพี่น้องเอ้ย ซ่อนก่อนบาทหนึ่ง มาค่ำโพดเนาะ เลาะก็บ่ทั่วป่าซ้ำพี่น้อง เลาะก็ไม่ทั่วป่าเลยทุกคน แต่ว่าค่ำก่อนเนาะ ไปพี่น้องจะไปซ่อนนำกันก็แล้วกันเนาะพี่น้องเนาะ โอ้ย ฮ้อนพี่น้องเอ้ย เปียกเบิดจ้า เดี๋ยวจะมาให้ดูผลงานจากเข้าป่าประมาณ 30 นาทีพี่น้องจ้า เข้าป่า 30 นาที นะจ๊ะ พอได้เก็บอยู่พี่น้อง ดอกนี้นะยังแข็งอยู่ ตัวนี้นะ เทิงเฒ่าเทิงบ่สดใสพี่น้องจ้า ไปปิ้งเอากินมัน สิมาตำใส่น้ำส้มกินมื้อแลงเนาะพี่น้องเนาะ ตำใส่น้ำส้มจ้า มันน้อยเฮ็ดจั่งใด๋ซะนะ สองดอกพี่น้องจ้า ตัวนี้พัดเอาไปกินเบิดแล้ว เอาไปกินเบิดแล้วเนี่ย สวยๆ อยู่ ปีนมาข้างนี้เหี่ยนนะจ๊ะ ตัวนี้ก็สวยจ้ะ สองสี่ดอก ห้าดอกพี่น้อง ตัวนี้กำลังขึ้นพี่น้อง แต่ว่าเลาะยังบ่ทันได้ทั่วป่าดอกพี่น้องเนาะ เพราะว่ามันค่ำก่อน แล้วก็สิว่าพากันไปซ่อน ว่าซุเพิ่นว่าสิพากันไปซ่อน มื้อนี้ก็บื้อจ้า บ่ได้ไปลกกานำคุณแม่จ้า บ่ได้ไป ให้ซุเพิ่นลกโลด บอกว่า มาถ่ายคลิปกับพี่น้องจ้า ยังบ่ได้ถึงเงินเป้าอยู่พี่น้อง มันสิออกให้อยู่บ่เงินเดือนหน้านี่เนาะพี่น้อง ไปหาเห็ดวันนี้ก็ได้ส่ำนี้แหละจ้าพี่น้อง สวยๆ นะจ๊ะ เอ้ย ใครก็บอกไปหา ใครก็ป่ามันเฒ่า สวยนะ เพิ่นบ่ได้ไปจ้ะ อันนี้สิเอาเมือเฮือนพี่น้องจ้ะ เมือตำน้ำ ใส่หน่อไม้ส้มกินอยู่บ้านนะจ๊ะ เนาะพี่น้อง นี่ละ สิเก็บเอาผักนี่มากิน เอาไว้ใส่นู่นนี่นั่น ใส่ตำเห็ดนี่ก็ได้ ผักอันนี้นะ ก็บเอาผักบัวนางเนาะพี่น้องนะจ๊ะ ผักอันนี้นางกาเริ่มเหี่ยนแล้วพี่น้องเอ้ย เก็บใส่หม้อจ้า ใส่เมืออัน ใส่ตำเห็ดมื้อแลงพี่น้องเอ้ย ยังพอได้เก็บอยู่ผักอัน ผักบัว เออ ยังพอได้เก็บอยู่ ได้เก็บนำนางนี่แหละพี่น้องเอ้ย เออ นางปลูกผัดยังเป็นอยู่ผักอันนี้นะ ปลูกยามฝนนี่คือว่ามันตายจ้า เออ ตายนะจ๊ะ ปลูกไม่ติด แต่ของนางปลูกติด เออ เก็บเอาไปเด้อพี่น้องเด้อ เก็บผักก่อนนะจ๊ะ เห็ดไข่เนี่ยมีแต่ตำอย่างเดียวพี่น้องมันจึงแซ่บ ผักแกงนี่ก็แซ่บอยู่แต่ว่ามันบ่หอม มันบ่หอมคืออันเฮาตำได้ แต่ผู้มักเนาะพี่น้อง แต่ว่าอาจมักตำพี่น้อง คันตำใส่หน่อไม้ส้มหน่อยหนึ่งนี่ จะเป็นแบบแซ่บ เอาความแซ่บนี่ก็สุดยอดจ้า เอาซี้นมาแลกก็บ่ได้แลกเด้อจ้า เห็ดนี่เด้อ เออ นะจ๊ะ ซี้นนี่หาซื้ออยู่ไสก็ได้ คันมีเงิน แต่ว่าเห็ดนี่หาซื้ออยู่ไสก็บ่ได้จ้า เพราะหยัง มันบ่ออก แม่นบ่ล่ะ แม่นบ่ล่ะ นะจ๊ะ เก็บผักบัวเอาไว้ก่อนนะจ๊ะ มาตำใส่เพราะมันหอม สิน้อยหนึ่งเนาะ จักสิเพิ่นสิไปหรือบ่ นี่ก็มีสมอยสมีอยู่พี่น้อง ว่าสิพาไปสอน ป่านนี้ยังบ่ทันได้พากันไปอยู่ ผักบัวนางก่อนเด้อพี่น้องเด้อ พอได้ใส่จ้า พอได้ใส่เนาะ เอาปลาให้ยุงกินกัน แต่ก็คุ้มค่าอยู่พี่น้อง ผักเสริมของนางก็ยังสวยอยู่ โอ้ย สมหัวลม เก็บบัวเรียบร้อยจ้ะ เนี่ย ตำใส่เห็ดเนาะพี่น้อง เอาน้อยหนึ่ง นี่จ้า เห็ดของเราก็ส่ำเนี่ยแหละพี่น้อง พี่น้องเนาะ แต่ว่ามื้ออื่นนี่ น่าสิบ่ได้ไปหานำดอก สิอยู่ดำนา แล้วก็จักพวกนางสิไปทางใดจังสิแซดหาเนาะพี่น้องเนาะ จังติดตามกันแล้วกันเนาะพี่น้องเนาะ เอาเป็นว่าคลิปนี้ก็สิขอเก็บภาพบรรยากาศเลาะป่าหาเห็ดไว้เพียงส่ำนี้กันแล้วกัน พี่น้องจ้า ติดตามคลิปหน้า เออ ว่าสิเฮ็ดหยังต่อนะพี่น้องจ้า สำบายดีจ้า